কি জ্বালা দিলায় গো, কইলজার উনামাই। ইতা যদি আছিল মনো প্রেম কেনে করলায়? প্রেম কেনে করলায় গো, কইলজা প্রেম কেনে করলায়? প্রেম কেনে করলায় গো, কইলজা প্রেম কেনে করলায়? আমার কইলজার মাঝে রাঙা মরিচ তুমি বাইঙ্গা লাগাইলা। সুন্দরী, পুরুষ বিনে কুনু মূল্য নাই। নাই। পুরুষ বিনে কুনু মূল্য নাই। দুনিয়ার শান্তির জাগা অইলো বাথরুম। কাইল খাইলাম চাইরটা পরোটা। আগে ডাকের পেটর মাঝে। ও পেট, ও পেট রে। কিতা বেটা কুরুশ মিয়া? আব্বা। কিতা অইছে? ইজি মাছ কেনে বে? এই কুর্সি মুরগির লাগান। কিতা অইছে রে? না আব্বা, কুন্তা অইছে না আব্বা। জুয়ান ফুয়া ফালাইতো টপকি আইতো। আমার ঘরো আল্লায় দিলা, যদি লাঠির বাড়ি ছুটায়। খালি ঘুমায়, জিমায়, কিতা করে? জানে হো, ধরতাম গলাত আর মারতাম পেটর তলাত, এর বাদে কোমরো দুই লাত, তুই তো বুলি নিছ তোর বাবা উঠে দিয়া। আব্বা। কিতা অইছে রে? ও, কিতা অইছে রে? মাথা ঘুরা। এদিকে আ করছে, না করছে। শ্বাস ফালা। এই! খাই নিছে তুচ্ছু। খাই নিছে তুচ্ছু। এই, কুরুশ মিয়া, হাছা কথা কইলা। এই, গম কিছু খাইছত নি? না। হে? তো ও ফুয়ারে কত কষ্ট করিয়া, কত কষ্ট করিয়া লেখাপড়া করাইরা পাঠাইছি তারে কলেজে, হয়তো কিতা খাইয়া আইছে? কিতা খাইছত কইলা? না আব্বা, বিশ্বাস করো আব্বা, কুন্তা খাইছি না আব্বা। হে? না আব্বা, জানি কিতা করে আব্বা। দেখি। বাজে কুন্তার তো গরান মিলে না। আর গরান মারি দিন দাদা, ফরমালিন মারি দে, কিতা মারি দিও, মনে গরান গরান মিলে না। কইলা, হাছা কথা কইলা। না। কইলা। না আব্বা। কুরুশ মিয়া ছাত্তি সমানে নিব পেটর ভিতরে, কইলা। না আব্বা। হে? না আব্বা। এ, তে তোর মাথা ঘুরাই দেবো নে। আব্বা। হে? ও আব্বা। ও যে ইসলাম ভাই আছইন না রে? ও যে ইসলাম ভাই এক রুগী আছে। ও রুগী, আমি কি রক্ত দিছিলাম আব্বা। জেড ইসলামে তোর রক্ত নিছে কি? না, জেড ইসলাম ভাইর একজন রুগী আছে। ও তাইলে পয়লা তো রক্ত দিছি তো, এই মাথা ঘুরার আব্বা। কিতা কইলে? এই মাথা কাটা দেওর ফুয়ার অত বড় সাহস। আমার ফুয়ারে আমি খাওয়াইয়া আমার রক্ত শরীরে বান্ধাইলাম, হে দেখি রক্ত, এ অত বড় সাহস কই থেকে করে? জেড ইসলাম ভাই দিছি না আব্বা। হে? রুগীরে দিছি আব্বা। রুগীরে দিছো? হয় আব্বা। কেনে দিলে? এই মাথা কাটা দেওর ফুয়া, জেড ইসলাম, তার বাপও আছিল না সর্তা, হেও সর্তা অইছে। তাইলে দোষ নাই আব্বা। তাইলে গেলে না আব্বা। এই, তোরে যে বাবায় গরুর মাংস খাওয়াইরাম, কচু খাওয়াইরাম, শাক সবজি খাওয়াইরাম, শরীলর রক্ত থাকতো, ভিটামিন থাকতো, মাইর থেকে করতায়। তুমি কেনে রে একবার রক্ত দেওয়াত যাও? আব্বা, এটা বালা কাম আব্বা। এটা বালা কাম। না, না, বালা কাম। খবরদার কইলাম, কুরুশালি একবার কাটি দিমু। আমি খাওয়াইয়া রক্ত বান্ধাইরাম শরীলর, আর তুমি রক্ত দিতে গিয়া জেড ইসলামর কথায়। আই ফুয়া কাটি লিছি। ও জেড ইসলাম রেডি অইযা, আই বারে কি বারে? এ আব্বা, ই মাইর লাগে না আব্বা। কোন মাইর লাগে? ই মাইর লাগে না আব্বা। ও ভাইয়া, ও ভাইয়া, তার বাপরে গেছে গেতাম, কত বড় সাহস। ইয়াল্লা আব্বা, যাই না। দূর ভাইয়া, আই লোকে। ইয়াল্লা। যদি আপনারা, অনুরোধ আপনারা, যদি কেউ লুকাইয়া কোনো ভিডিও করইন, আগামী 2 দিনের মধ্যে আপনারা ছাড়বা না, আমি অনুরোধ করতাম। এই সম্পূর্ণ ভিডিওটা পয়লা ছাড়বো সিলেটি চ্যানেলে, এর বাদে আপনারা। আয়, আয়, ও ভাই আছে। দূর ভাইয়া। এই, কে জানিস আমরা দেশের দিন? আসসালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম, সালাম তো ভালাইয়া। কিতা চাচা, কিতা? আসসালামু আলাইকুম কিতা? কইতে আসসালামু আলাইকুম, আপনাদের উপরে শান্তি বর্ষিত হোক। সালাম আলাইকুম কোনটা রে? শান্তি সালাম আলাইকুম, উয়ার আমারে দিও। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। জেড ইসলামরে দেখছো নি? কিতা লাগি চাচা? ডাকাতি করে নিছে। আমার ফুয়ার শরীর থাকি রক্ত নিছে কি? রক্ত নিয়া বলে তার খুব কি কি আছে, ওগুলো নিয়ে নিছে। রক্ত নিছে কি? ও। কি কিতা হলো? ওই বেটা। কিতা লাগি নিছে রক্ত? আপনে আসলে মনে হয় কেন ভুল করলা। ভুল কিতা রে? রক্ত খুলিয়া নিছে না। কে? আপনার ছেলে একজন মুমূর্ষুর রুগীরে রক্ত দিছে। ও। আমরার একটা সংগঠন আছে, এই সংগঠন থাকি যে কোনো সময় জরুরি ভিত্তিতে কোনো মুমূর্ষু রোগী থাকলে আমরার সংগঠনর যারা কর্মী আছইন, তারা রক্ত ব্যবস্থা করিয়া আমরা দেওয়ার ব্যবস্থা করি। ও হুনো না, জীবনে কত কত কমিটি হুনলাম, ক্রিকেট খেলার কমিটি আছে, ফুটবল খেলার আছে, হাডুডুর আছে, এই রক্তর কমিটি আর একটা হুনতাম আমি, এই কমিটি অনে। এই? নাম হুনছইন না আপনি? এই? নাম হুনছইন না? এই কমিটির নাম কিতা কইলা? সংস্থার নাম কিতা কইলা? এটা স্বপ্নের ঢেউ সমাজ কল্যাণ সংস্থা। এই কিতা করে? এই, স্বপ্নের মাঝে ঢেউ উঠে গেলা। এই, ওর কথা। পাগলা হুয়া, আমার রক্ত দিলে তুমি আর দিয়া দিলে। এই করো, ধরো, ধরো, জেড ইসলাম কই? এই, আইও, এই, কোনো কথা দেখা যায় না। বাবু। কেউ জেড ইসলাম? এ মাইরে নোরা। মাইরে নোরা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। সালাম তো বালাইয়া, শান্তি আমার অশান্তি করি ফালাইছো তুয়া। আইজ তোরে বক্সিং মারিয়া তোর দাঁত পেটর ভিতরে লইব। আচ্ছা, ঘটনা কিতা আমার? ঘটনা কিতা মানে? এই, তুই আগে কিলা শিক্ষিত হইছ না কিতা? তুই বুঝে তুই ওর কমিউনিটি করি আমার হুয়ার রক্ত দিয়ে গেছিস হল হল উঠে। আমার হুয়ার রক্ত জাগাতে হতো। আমি কচু খাওয়াইরাম, ইটা খাওয়াইরাম, কত কত শাকসবজি খাওয়াইয়া ফুয়া ডাঙ্গর বানাইছি, রক্ত তুমি দিবার লাগে নি? চাচা, আপনে মনে হয় ভুল বুঝলেন। ও, না, আমার, আমি ভুল, আমি ভুল। চাচা, আমি কইলাম, আমরা আপনার ফুয়ার শরীর থাকি রক্ত কুড়িয়া নিছি না। কে? আপনার ফুয়ায় স্বেচ্ছায়। এই, কইলে তো তুই নিজেও কে? স্বেচ্ছায় একজন মুমূর্ষু রোগীকে রক্ত দিয়া আপনার ফুয়ায় জীবন বাঁচাইছে। ও। আপনার তো গর্ব হওয়া উচিত। আমার গর্ব হইতো। জি। তো আমার হাতে বললাম, কত টাকা খরচ হইব ফুয়ার তলে, আর এবার বলে গর্ব করতাম। এই, আমার ঘরো খাইরা, রক্ত শরীরে বান্ধাইরা, রক্ত দিরা বন্ধে দিয়া, তো আমার ফুটি ফেলাই দেয়, কিবা করিয়া গেছো? ও চাচা, কিতা? আপনার ফুয়ায় না। এ? আমরার যে একটা সংগঠন আছে, এই মাথা কাটা দেও, তুই সংগঠন, রক্ত সংগঠন করলে কেন তুই? এগুলো তো সমাজের উপকার। আচ্ছা, টেকা দিয়ে রক্ত দিব ভাইয়া করে। হে রক্ত কমিটি, এ রক্ত কমিটি কেন করলে রে? কোন কারণে করলে? কি সমাজের উপকার করতে? সমাজের উপকার করতে না, আমার ফুয়ার রক্ত দিতে তুই। খালি আপনার ফুয়া নায়, আমরার এই সংগঠন যত সদস্য আছি, আমরা হকলে মিলিয়া মুমূর্ষু রোগীরে রক্ত দিয়া জীবন বাঁচাই চাচা। ও চাচা, খালি রক্তদান না, আমরা সমাজর বিভিন্ন গরিব দুঃখী অসহায় মানুষর কান্দাত গিয়া দাঁড়াই, বিভিন্ন সমাজর উপকার করি। আমরার এই সংগঠনে খালি রক্ত দেয় না। জেড ইসলাম ভাইকে স্বপ্নের পক্ষ থেকে। এই, তোমরা কিতা গরিব দুঃখীর পাশে খাড়াও? গরিব তুই চেয়ারম্যান খাড়াই দিবি সামনে দিয়ে। জি না, চাচা, চেয়ারম্যান না। এমপি নি? মানুষর উপকার করতে হইলে চাচা চেয়ারম্যান হওয়া লাগে না। তে কিতা করা লাগে? যার যার ব্যক্তিগত পক্ষ থাকি মানুষর উপকার করতে পারে। এই রক্ত দেন কমাইলে, এই রক্ত কিন্তু ঘুরতে গেলে। আপনে জানইন না, আমরার শরীরও 3 মাস বাদে বাদে যে কোনো একজন মাইনষে 1 পাউন্ড রক্ত দিতে পারে। আবার দিতে, কাটি দিতে পারে। চাচা, কাটি দিব বুয়া। আপনে মনে করুকা, কার্যক্রম কও, মানে কার্যক্রম কও, এই কমিটির, রক্তর কমিটির কার্যক্রম কও। আমরা মুমূর্ষু রোগীরে রক্ত দেই। ওই যে করোনাকালীন সময়ে আমরা বিরাট অবদান আছে, আমরা জনগণর কান্দাত দাঁড়াইছি, বিভিন্ন সামাজিক কর্মকাণ্ডে আমরা গিয়া জনগণর কান্দাত দাঁড়াই, অসহায় মানুষের সাহায্য করি, আরো বিভিন্ন সামাজিক কার্যক্রম আমরা আছে, আমরা আগামীতে আরো চালু করলাম। তোমরা মানুষের সাহায্য করো। সাহায্য করি, গরিব দুঃখী অসহায় মানুষর কান্দাত গিয়া দাঁড়াই। চাচা, মনে করুকা আজকে আপনে অথবা আপনার ফ্যামিলি একজন মানুষ মুমূর্ষু অবস্থায় মারা যায়, তার রক্তর দরকার। আচ্ছা। তখন আপনে রক্ত পাইতা কই? তাও তো বিষয়। কই যাইবো? তোমরা দিবে নি? আমরার সংগঠনে আপনারে রক্ত দিব, স্বেচ্ছায় রক্ত দিব। পয়সা লাগতো না। কোনো টাকা লাগতো না, আমরা নিজ ভাড়ায় অর্থায়নে গিয়া আপনারে আমরা রক্ত প্রদান করব। খারাপ নাই বুঝি। কিতা বলে? বুঝলাম, আমি বুঝলাম। বুঝাইয়া কও, বুঝতাম না কেনে? আমার কথা নিয়ে তুমি বেশি বুঝে যাও। তো, অখন মনে করছেন রে বাতি যাচ্ছে, বেজার হইস না, কারণ কুকুর কথা বলে দিছি, কত দিলি তুই? আচ্ছা, যাই হোক, অখন করছেন মনে করলে আমার কেউ মরি যায়, বা আমার রক্তর কেউ দরকার আছে। জি, জি। আমি চাইলে পাইব নি? আপনে আমরার সংগঠনের যে কোনো সদস্যরে যদি কইন আপনার রক্ত দরকার, রক্তর গ্রুপ কইবা, আমরা আপনারে রক্ত দিয়ে। অখন হিসাবে তুমি কও বুলে না, মন ধরে নাই, নাই, সেই নাই, তো বাদে। আমরার স্বপ্নের ঢেউ সমাজ কল্যাণ সংস্থার একটা গুণ আছে। এই গুণর কারণে আজকে অত বছর ধরি আমরা এই লাইনো আছি। আচ্ছা, জি। জি অয়। কত বছর ধরে? 10 বছর। 10 বছর হয়ে গেছে? হাসানি। ইয়া মাবুদ, বহুত আগ কইছো, বাদে কইছেন, বাদে কবা, ঠিক আছে। ও দেখো, আমরার কার্ড আছে, আমরার নম্বর আছে, আপনে যে কোনো নাম্বারে আমরারে ফোন দিলে আমরা স্বপ্নের ঢেউ সমাজ কল্যাণ সংস্থা বাংলাদেশ। ইগু কে? সৈয়দ শাহেদ আলী, ই কে? আমরা সংগঠন। ইন্নি। ওয়া, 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 ওটা লাগে মাথা লাগে। ওর লাগে। আচ্ছা, দে, ভাই, দে। ও বলে। উবা, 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 ডাকে, ডাকে, ডাকে। রিং কর। হ্যালো। হ্যালো, আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আপনে বুলে রক্তদান কর্মসূচি যেন যে আপনারা সংস্থাটা করছেন, এবার কিতা স্বপ্নের ঢেউ, ওগুর কিতা আপনে? জি, আমি স্বপ্নের ঢেউ সমাজ কল্যাণ সংস্থার প্রতিষ্ঠাতা। আচ্ছা, আচ্ছা। ইগুর কার্যক্রম কিতা আমারে কউক্কা, বুঝাইয়া কউক্কা। এটা হচ্ছে একটি সামাজিক সংগঠন। 2001 সালে এই সংগঠনটা প্রতিষ্ঠিত হইছে। আচ্ছা, আচ্ছা। আর প্রতিষ্ঠিত হওয়ার পর তনে অদ্যাবধি পর্যন্ত আমরা এক দশকে স্বপ্নের ঢেউ সমাজ কল্যাণ সংস্থায় এখন পর্যন্ত 26,000 ব্যাগ স্বেচ্ছায় রক্তদান করছে। 26,000? 26,000 ব্যাগ স্বেচ্ছায় রক্তদান করছে। তো বিরাট স্বপ্নের ঢেউ সমাজ কল্যাণ সংস্থার 27টি ইউনিট দেশের বিভিন্ন জেলা উপজেলায় যখন মুমূর্ষু রোগীর প্রয়োজন হয়, তখন আমরা স্বেচ্ছাসেবী যারা স্বেচ্ছায় রক্ত দান করে, রক্ত সংগ্রহ করে, আচ্ছা, তার সাথে যোগাযোগ করে এবং যোগাযোগ করার পরে আপনে যদি, যেহেতু আপনে সিলেট তনে কইরা, মৌলভীবাজারের একজন রুগী বা সিলেটের একজন রুগীর যদি ঢাকাত রক্ত লাগে, তাইলে আপনারা যোগাযোগ করলে আমরা ঢাকা তনে ঢাকা স্বেচ্ছাসেবীরা রক্তদান করে, এখান তনে স্বেচ্ছাসেবক পাঠানি লাগে না। সারা বাংলাদেশে আমরার একটা টিম আছে। আচ্ছা, এবং যখনই রক্তর প্রয়োজন হয় তখনই আমরা সাড়া দেই। আপনারা জানেন যে হার্টের অপারেশন হইতে হইলে 8 তনে 10 ব্যাগ রক্ত লাগে। যদি 8 তনে 10 জন মানুষ যদি আমরা ঢাকাত পাঠাই, তাইলে প্রায় 10 তনে 20 হাজার টাকা খরচ হয়, কিন্তু এই টাকাটাও রুগীর সেভ হয়ে যায়। ও খুদা, আগে কইয়াস না। আমার দাদা তো মারা গেল রক্তর অভাবে। অপারেশনের সময় রক্ত পাইলাম না, এই সময় কইলে না, দেও। আচ্ছা, ও বেটা, মাথা দে। তো জি হইছে, ও বা খালি রক্ত তো না, আর কোনো সাহায্য সহযোগিতা জি, আমরা অসহায় মানুষের পাশে দাঁড়াই। যখন মানে শীতার্তদের মধ্যে শীতবস্ত্র বিতরণ করি, শীতের সময়। আমরা আবহাওয়ার লাগি আমরা বৃক্ষরোপণ করি এবং বন্যার্তদের মধ্যে ত্রাণ বিতরণ করি। আচ্ছা, এবং যখন মানে ক্যান্সারে আক্রান্ত, বিভিন্ন ধরনের অসহায় রুগী, thalassaemia, kidney dialysis, এদের রুগী, এরা যারা রুগী, এই পরিবারে আমরা সর্বোচ্চ চেষ্টা করি সহযোগিতার হাত প্রসারিত করি। বুঝি লিছি, বুঝি লিছি, বুঝি লিছি। মানে যে কোনো বিপদ আপদে তুমি তাইন সবসময় গরিব দুঃখী মানুষর কান্দাত খাড়াও না, জি, জি, জি। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। দোয়া করবা। আমি, আমার ফুয়া তো সদস্য হয়ে গেছে, সদস্য হয়ে গেছে। জি, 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 চাচা, আপনার কোনো ভাই না নি? চিন্তা নেই, ওই, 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 না, পুরুষ আলী, ওই এক লড়কা আমার, মেরা এক লড়কা। তাই হলো স্বপ্নের ঢেউ সমাজ কল্যাণ সংস্থার সমাজ কল্যাণ বিষয়ক সম্পাদক আছেন। আচ্ছা, আচ্ছা। আর আমরার স্বেচ্ছাসেবীরা সারা বাংলাদেশে আমাদের স্বপ্নের ঢেউ সমাজ কল্যাণ সংস্থার 6000 স্বেচ্ছাসেবী। আচ্ছা, তাই আচ্ছা। একজন নিবেদিত স্বেচ্ছাসেবী। আচ্ছা, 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 আচ্ছা। আচ্ছা, রে, মাতিয়া খুব খুশি হইলাম। তে নম্বর আমি সেভ করি রাখিও, কার্ড আমি রেখে জি, চাচা, জি, চাচা। চাচা, আমারে পাইয়ে দিছে নাম্বার। আচ্ছা, আচ্ছা। জি। আচ্ছা, আচ্ছা। আমার হাতে ঘুরে কিন্তু। জি, চাচা। জি, চাচা। আচ্ছা, আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ও চাচা, মাতিয়া কিতা বুঝলা? বুঝছি। ফুয়া আমার লগে ভালা ব্যবহার করছে, বুঝি নিছি আমার আর কেউ বুঝি। হইছে অবস্থা কার্যক্রম। তো যাই হোক, তোমরা তো বড় আম্ম করে বেটাই। সদস্য লাগে, তোমরা নিলে কি আমার ফুয়ারে, আমারে কইলায় না, মানে আমি নিজে সদস্য হইতাম বলে। আমরা আপাতত সবে মিলিয়া উদ্যোগ নিছি। আপনারাও, আমরা আশা করি আপনারা আমরার লগে আইতা, আমরা খুশি হইব। আছি, আছি, আছি। এই তোমরা যুবক অকলে যে উদ্যোগ লইছো, যুবক অকলর লগে শক্তি, আর আমরা যারা প্রবীণ মুরব্বী আছি, বুড়া, এরা হইলাম গিয়া আর ইয়া, প্রজ্ঞা মানে জ্ঞান। জ্ঞান। এই দুইটা যৌথ মিলিয়া যে বোমা বার হইব, জি। এই সমাজ উন্নয়ন হইতা না, হারিয়া হইবে। বুঝলা? আপনি যদি আমরার লগে আইন, তে আপনার সংগঠনের উপদেষ্টা বানাই দিলাম আপনারে। কেনে তোমরা অত সম্মান আমারে দেও, আমি বুঝি না। এই, ফুয়া, তুই ইতা কায়দা করস না, বুঝছস না? ওই দেখ, উপদেষ্টা, বুঝছস না কিতা? ওই, উপদেষ্টা কিতা বে? বড় পদ। আচ্ছা, পদ বড়, আমার পদ বড়। যাই হোক, আইজকে থাকি আমি স্বপ্নের ঢেউ, স্বপ্নের ঢেউ সমাজ কল্যাণ সংস্থার উপদেষ্টা হিসাবে আছি। ইনশাআল্লাহ, যেন যেতা লাগে, কাটফেলে কথা দিয়া গেলা, মাঠ গরম থাকবা। কি জ্বালা দিলায়।